హాయ్ ఫ్రెండ్స్, నేను మేఘం కిరణ్. కళని గౌరవించండి, కళాకారులని ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. కొడుకనేను పోతాన్నరా కొడుక అంటానే బాగా నీకు దండం పెడతా. నా చెల్లె చిన్నదే అవ్వా, నువ్వు బతుకుంటే నా చెల్లె బతుకున్నదే అవ్వా, నా చెల్లె ఆడిదే అవ్వా, నేను మగబాయి గానే అవ్వా. నీ కళ్ళల్లో కనబడే యమల తోటి చెప్పు, ఓ యమ దూతలాలని నేను రాను, నా వంతుకు నా కొడుకుని తీసుకోపోమ్మని. నువ్వు ఒక్క మాట అంటేనే అమ్మ వాళ్ళ ఎంత పోతాను, ఒక్క మాట అంటేనే వాళ్ళ ఎంత పోతాను. కొడుక నువ్వు ఎవరితోనే పోతానన్నవా కొడుకో, నీకు సచ్చిన సాగు నిలవది, బతుకున్న బతుకు నిలవది కొడుక. నువ్వు ఏ కష్టం వెళ్ళదీసినవు, నువ్వు ఏ సుఖం వెళ్ళదీసినవు కొడుకో. నువ్వు ఆట కోయిల పిలగాని విన కొడుక, నా వంతు సాగుకు నువ్వెందుకు పోతావు కొడుక. నూరేళ్ళు బతికటోనివి కొడుకో, నా అంతకు నీ ప్రాణం ఇస్తానన్నవా కొడుక. నీ తల్ల పైలం కొడుక, చంపుకున్నా నువ్వే, సాగుకున్నా నువ్వే కొడుకో. 70 ఆవిడ వేర ఎన్నుగా రాదు, 90 ఆవిడ వేర తోడ గుట్ట తోడు దొరకదురా కొడుక. అంతచ్చిన గంటము కంతేసిన రప్పది సాట్ల వంట నాటికితో కాట్ల వంట రప్పగి బ్రహ్మ రాసిన రాత రప్పని భగవంతుడు పెట్టిన పాట రప్పని కొడుక. నా ప్రాణవంతుకు నీ ప్రారంభించనన్నం కొడుకో. ఎవరంతు సాగుకు వాళ్ళే పోవాలి గాని నా అంతు సాగుకు నువ్వు వద్దు కొడుక. అలనాడు తిరవంతు నవభోజన రాత్రి పరిపాలన చేసేటివాడు రాజు నవభోజ మహారాజు. ఆ రాజు భార్య పూలక్ష్మమ్మకు సంతానం లేకపోతే భర్తతోని సెలవులు తీసుకొని పుట్టకాడ పూజలు గడితే నాగన్న వచ్చిండు, సంతాన బలం 7 బిడ్డలు కట్టిండు. ఓ బిడ్డ పిల్లగాళ్ళు పుట్టినాక నీకు నాగదోషం ఉన్నది, నీ ప్రాణం పోతుందంటే సాగు కొప్పుకున్నది, సంతాన బలం తెచ్చుకున్నది పూలక్ష్మమ్మ. సాగు కొప్పుకొని సంతాన బలం తెచ్చుకున్నాక పిల్లగాళ్ళు పుట్టినాక నాదా నాకు నాగదోషం ఉన్నది, నా ప్రాణం పోతుందంటే నాగన్న ఎట్లా వస్తాడు, నిన్ను కాటెట్ల ఎట్లా రాని అద్దాల మేడ కట్టించిండు. మేడ చుట్టూ అగ్ని గుండాలు జోడించిండు, నీల గుండాలు జోడించిండు, జట్టి జవాలను కావలి పెట్టిండు. ఆ తల్లికి బంగారు టంకు పెట్ట ఇచ్చి పెట్ట లోపల చాగుండ పెట్టిండే అమ్మా. భగవంతుడు కలుసుకున్నాక కాందేవన్న ఉంటదా పుట్టు పుట్టు అంటే బంగారు టంకు పెట్ట లోపల పుట్టి పూలక్ష్మమ్మకు హరిపాదమందు కాటేసి ఆ తల్లి ప్రాణం కొట్టబోలేదా. ఇక గంటాడి వాళ్ళకే కొడుక, సాగులప్పలేదు కొడుక, అంతటోళ్ళకే సాగు తప్పలేదు కొడుక పూలక్ష్మమ్మను. అటువంటి ఒక్క నాగదోషము ఎయ్యబట్టి యమధర్మరాజే ఒక నాగన్న అవతారం ఎత్తుకొని పుట్టి పూలక్ష్మమ్మకు కాటేసి పూలక్ష్మమ్మ ప్రాణము తీసినట్టు. అమ్మా అమ్మా యములోను ఎల్ల నీకు అడ్డము తిరిగి నీ ప్రాణము కొట్టబోదన్రా. అమ్మ నువ్వు చచ్చిపోతే మగదేవు కావాలి. మా బాబు ఎప్పటికీ రాజ్య పరిపాలన చేసేటోడు, దేశ పరిపాలన చేసేటోడు, ప్రజల క్షేమాన్ని కోరుకుంటా ప్రజల మధ్యలోనే ఉండేటోడు. అమ్మా నా తండ్రి మమ్మల్ని ఎట్లా అనుకుంటాడే, మాకు దిక్కు లేకపోయినా మాకు దిక్కు లేకపోయినా మాకు దిక్కు లేకపోయినా
మాకు బాధపడగ ఉండేరో మాకు పెద్దమ్మలు ఉన్నారా అమ్మ చిన్నమ్మలు ఉన్నారా మా బాబు ఎప్పటికి కచ్చిరికాడ ఉంటే మా గడ్డేపు కావాలి నీ తోడ పుట్టినోళ్ళు నీకు అక్కలు మాకు పెద్దమ్మలు నీకు చెల్లెలు నాకు చిన్నమ్మలు మాకు పెద్దమ్మల చిన్నమ్మల ఉండబడికే వాళ్ళ దీవుల మమ్మల పడుకులంటన్నవా నీ తోడ పుట్టినోళ్ళు నీకు అన్నలా తమ్ములా మాకు మేనమావలు ఉన్నారా అని వాళ్ళ దీవుల పండు రోజులు బతుకుమంటన్నవా మాకు దిక్కులే కావాలనే మాకు దిగులే కావాలనా లాభము లేరు కొడుకో చిన్న లాభమన్నా ఇక లాభము లేరు కొడుకో ప్రాణము పోతలిరా కొడుక నీ చెల్ల బయలమయ్యా ప్రాణము పోతలిరా కొడుక నీ చెల్ల బయలమయ్యా ప్రాణము పోతలిరా కొడుక నీ చెల్ల బయలమయ్యా ప్రాణము పోతలిరా కొడుక నీ చెల్ల బయలమురా నీడలై నేను వస్తా కొడుక నీ అంత నేను ఉంటా నీడలై నేను వస్తా కొడుక నీ అంత నేను ఉంటా నీడలై నేను వస్తా కొడుక నిమ్మలగా పడతా నీడలై నేను వస్తా కొడుక నిమ్మలగా పడతా కొడుక నేను పోతున్నానని ఆ బిడ్డను తీసింది ఎన్ని రోజులకున్న మీ చెల్ల బయలం కొడుక చెల్లెలు మాత్రం మనిషి ఉండవకురా అయ్యా చెల్లెలు ఒట్టకు చెల్లెలు వింటకు కొడుక మీ చెల్ల బయలం కొడుక 80 ఆమల వేల 80 ఆమలాలు 90 ఆమల వేల తోడ ఉన్న తోడు దొరకదురా బిడ్డ పువ్వులు దొరుకుతాయి కంట పిలగళ్ళు పుడతారు చెడిపోత ముండలు చేసుకుంట బెల్లము అంగట్ల పోతే అన్ని సరుకులు దొరుకుతాయి కానీ అన్న తల్లి ప్రేమ దొరకడం తోడ పుట్టిన తోడు దొరకదురా కొడుక నేను పోతున్నారా కొడుక నేను వెళ్ళిపోతున్నారా కొడుక నేను వెళ్ళిపోతున్నారా కొడుక నేను వెళ్ళిపోతున్నారా నీడలో నేనుండదా కొడుక నిమ్మలగా పడుతా సచ్చినా మీ నీడలో నేనుంటే కొడుక మిమ్మల్ని నేను మర్చిపోనని కొడుకుతోని మాట్లాడుకుంటా నా భర్త చెడ్డలకు నా ప్రాణం ఉండదని ఆ బిడ్డలు తీసి అడబట్టి కొడుకు చేసేదట్టి పట్టుకొని మరి ప్రాణాలు వదిలింది ఆ కన్నదల్లో కొడుక నీ చెల్ల బయలమురా నీ చేతులు పెట్టిపోతన్న కొడుక నేను పోతన్న దాని విలవిల కొట్టుకోని మాట చెప్పుకుంటా మరణం అయిపోయింది కన్న తల్లి ప్రాణం పోయినాక కన్న కొడుకు వరాల రాజు తల్లి మీద పడ్డడు కనకల కన్నీరు తీస్తున్నదే అవ్వ ఓ తల్లి ముచ్చాల గన్నే నీ వంతుకు నా ప్రాణం తీసుకుంటానన్నా ఎవరితోటి నేను పోతానన్నా నా మాట వినకపోతే కదనే నా కొడుక వంతొచ్చిన గంటము గంతేసిన తప్పది కొడుక నా ప్రాణానికి నేను పోతన్న కొడుక నువ్వు బతికటోనివి కొడుక కట్ట సుఖాలు చూసటోనివిరా నా కొడుక నువ్వు ఉట్టి 7 ఏళ్ళు అయితంది కొడుక నువ్వు కష్టమేమి చూసినావు సుఖమేమి చూసినావు కొడుక పోతన్న నాని మాట చెప్పుకుంటాను నువ్వు లేని మన ఇల్లు చిన్నదయింది నువ్వు లేని మన వాడ చిన్నదయిందా అని కన్న తల్లి మీద పడి కల కన్నీరు తింటున్నాడే కన్నీరు దియ్యంగా తల్లి చచ్చిపోయిన వార్త ఊరంతా తెలిసిందయ్యా లబోదిబో మొత్తుకుంటా ఊరంతా ఇప్పటికైనా అప్పటికైనా మంచోళ్ళు చచ్చిపోతే ఎంత దూరాన ఉన్నా 50 రూపాయలు ఖర్చు పెట్టుకోనైనా వస్తారు ఆ ముఖమన్న చూసిపోతారు కానీ లంగో దొంగో చచ్చిపోతే వాడు ఉన్నప్పుడు ఆగినారా వాని ముఖమేంది చూసేదని ఎవ్వరు దగ్గరికి రారవ్వా
మంచిది ఆ తల్లి బుద్ధిమంతురాలు చచ్చిపోయిందా అని ఊరంతా లబోదిబో మొత్తుకుంటా గుద్దుకుంటా వస్తా అంటే కత్తిరి కాడ ఉన్న రారాజు పగడంపు మహారాజుకు గప్పుడు తెలిసింది. అయ్యా నువ్వు లేక రాజ్యం ఏరుతున్నవా ఇంటి కాడ నీ భార్య గడపల బిడ్డ పుట్టిందాట నీ బిడ్డనెత్తుకొని నీ భార్య అడ్డపడిపోయిందాట నీ భార్య మరణం అయిపోయిందాక రంది లేక రాజ్యం వెళ్తున్నవా తందాని మంది అందరు అనుకుంటా పోతా అంటే పగడంపు మహారాజుకు గుండెల్లో బండెత్తేసినట్టు అయిపోయి సుభద్ర ముచ్చాలగన్నే అని కలకల కలకల కన్నీరు తీసుకుంటా శుద్ధ పొందల కాడను శుద్ధి చెప్పంగా సత్తి తిన్నట్టాయనా నా మనసు సంతోషం అనిపించరా నువ్వు ఎంత చక్కని దానివే నిన్ను ఏ దేవుడ వాగనా ఎంత చక్కని దానివే నిన్ను ఏ దేవుడ వాగనా అయ్యో శుద్ధ పొందల కాడను శుద్ధి చెప్పంగా సత్తి తిన్నట్టాయనా నా మనసు సంతోషం అనిపించరా నువ్వు ఎంత చక్కని దానివే నిన్ను ఏ దేవుడ వాగనా ఎంత చక్కని దానివే నిన్ను ఏ దేవుడ వాగనా మనం ఇద్దరం ఉండేది మన ఇంటి లోపల ఒక్కరిని ఉండవనివా నేను ఒక్కరిని ఉండనైతి నేను ఒంటరిగా బతకనైతి ముచ్చాల గన్నే నువ్వు ఎంత చక్కని దానివే నిన్ను ఏ దేవుడ వాగనా ఎంత చక్కని దానివే నిన్ను ఏ దేవుడ వాగనా ఒకనాడు మనకు లొల్లి తెలియదు ఒకనాడు మనకు జగడము తెలియదే మనం ఇద్దరము చూసేటి అని దాన్ని ఒక్కరిని చూడవంటివా నేను ఒక్కరిని చూడనైతి నేను ఒంటరిగా బతకనైతి నువ్వు ఎంత చక్కని దానివే నిన్ను ఏ దేవుడ వాగనా ఎంత చక్కని దానివే నిన్ను ఏ దేవుడ వాగనా లబోదిబో మొత్తుకుంటా గుద్దుకుంటా కత్తిరి కంచెల్లి ఇంటికి వచ్చిండు భార్య చూసిండే అవ్వా భార్య చూసే వరకన్నా భార్య ప్రాణం పోయి కన్న పడ్డది భార్యను చూసిండు అంటవర్ర సాగుతున్నాడు పగడపు మహారాజు రాము ఏడుతాంట కొడుకేడుతాంటే వచ్చిన మంది అందరూ అయ్యో కొడుక ఇంత చిన్న వయసులో మీకు ఎంత పెద్ద భారం పడ్డది కొడుక మీ పుట్టుక పాడుబడ నీ చెల్లె పుట్టినాక పుట్టేది పుట్టుకల్లా అవ్వరు దాసుకున్నది కదరా అని లోకమంతా ఏడుతాంటలుడు పగడపు మహారాజు వలవల తేరుతున్నాడు తల బాదుకుంటాడు తాతి గుద్దుకుంటాడు నువ్వు లేని నా జీవితము వ్యర్థము బామా ముచ్చాల గన్నాని భార్య మీద వాడి తల బాదుకుంటాంటే తాతి గుద్దుకుంటాంటే అక్కడ బ్రహ్మదేవుడు మాకు చెప్పిండు యమధర్మరాజు యమభాషం పట్టుకొని కట్టమవులు గోడ మీద ప్రత్యక్షమై ఆ పగడపు మహారాజు మీద యమభాషము కప్పిండేవా యమభాషము కప్పి రారమ్మాని జీవనాలు కూతుంటే ఎలగల్లెత్తండు ఎర్రెర్రి చూపులు చూస్తాడు పగడపు మహారాజు ఇప్పటికైనా అప్పటికైనా ఇచ్చిన దేవుడు కొంట వంగ ఎవరు అడ్డము లేరు పగడపు మహారాజు అడ్డ పాడిపోతాడు రామదేవుడు నా భార్య ప్రాణం కొట్టవే ఇంటికి నన్ను కూడా కొట్టబోతరా ఇద్దరు పిల్లల తల్లిదండ్రులు ఏమి పిల్లలు వేసిపోతారా అమ్మాయి లేని పిల్లలు అనాథలైతారో ఏమో ఒక అర్ధగంట సేపు నా ప్రాణాన్ని ఆపుండి నా పిల్లల ఎవ్వర కన్నా అప్ప చెప్పుదా ఈ ఊరిలోన ఈ రాజ్యంలోన కొడుకులు బిడ్డలు లేనోళ్ళు గుంటోళ్ళు ఎంతో మంది ఉన్నారు నా ఇద్దరు పిల్లలుగా గుంటోళ్ళ చేతులు పెడితే వాళ్ళ దాచుకోమంట వాళ్ళకు నేను దానం ఇస్తా అర్ధగంట సేపు నా ప్రాణాన్ని ఆపు అన్నాడే అవ్వా రాజు పగడంపు రాజు ఓ దేవుడు పగడంపు మహారాజు విల్లాడుతుంటే ఎవరి చేతులు పెట్టాలి నా పిల్లల ఎవరు దాదుకుంటారు ఎవరు దాదుకుంటారు వచ్చిన మంది అందరికి
పిల్లలకి దండం పెడతా అంటే అయ్యా మానుచి కాదు నీ పిల్లల మేము దాదలేవని బంధువులు జరుగుతాండ్రి అమ్మా అదే మందిలో ఉన్నాడు సుంకరి మల్లయ్యని కన్న చూసిండు ఇక కొడుక రారా కొడుకో మల్లయ్య రాముడు వారి కొడుక మల్లయ్య ఇన్ని రోజులు కింద కొడుక సుంకరి మల్లయ్య ఇన్నేళ్ళ బట్టి నాకింత పరిచిగట్ట పట్టుకొని సుంకరితనం ఎత్తన్నవు కొడుక మా ఇంట్లో వెళ్తున్నవు కొడుక మా నీడను బతుకుతున్నవురా నువ్వేనా పెద్ద కొడుకని నమ్ముకున్న కొడుక నేను నమ్మిన పంటువు నీవు కొడుక అందరు కాదంటాను దూరం జరుగుతాను కొడుక అయినా మీకు కొడుకులు లేరు కొమ్మలు లేరు బిడ్డలు లేరు పాపలు లేరు కొడుక నేను ఒక్క మాట కొడుకో పూతన్నా నా మీద ప్రియమా నీకుంటే కొడుక ఇద్దరు పిల్లల కొడుక కొడుక సుంకరి మల్లయ్య నా ఇద్దరు పిల్లల సాదుకో పెంచి పెద్ద ఈ కొడుక ఇన్ని రోజుల బట్టి నా కింద నువ్వు ఉన్నావు కొడుక నేను నిన్ను నమ్మినా నిన్ను నేను దాదుకున్నట్టు కొడుక నా పిల్లలను దాది పెంచి పెద్ద అయ్యిరా నా కొడుకు పెరిగి పెద్దోడయ్యేదాకా ప్రయోజకుడాయేదాకా బుద్ధిమంతుడాయేదాకా నేను ఏలుకున్న ఆరాధ్యం ఏలుకో కొడుక నేను కూర్చున్న సింహాసనం మీద నువ్వు కూర్చోని కొడుక నువ్వు రాజవేలు కొడుకో నా పిల్లలు చిన్నోళ్ళుగా నా పిల్లల మాటనకురా కొడుక అని ఆ బిడ్డనెత్తుకున్నాడు నా బిడ్డను కన్నది నా భార్య ఓ ఏడాది బతికినా నా బిడ్డ ఆట పాడన్నది ఊసు ఓ 6 నెలలు బతికినా నా బిడ్డ పాడంగా నన్నది ఊసు ఓ 3 నెలలు బ్రతికినా నా బిడ్డ ముచ్చని వెట్టంగా సంబరపడు నా భార్య ఓ 21 దినం దాకా బతికినా నా బిడ్డ పేరన్న పెట్టుకోను నా భార్య ప్రాణం నా ప్రాణం పోతుంది కన్నందుకు నా బిడ్డ పేరు నేను పెట్టుకుంటారా కొడుకో నా బిడ్డ పేరు పెట్టుకుంటారా బిడ్డ పేరు పెట్టుకుంటారా అని బిడ్డనెత్తుకున్నాడే నువ్వు పున్నపు చంద్రుని పోలే కన్న బిడ్డో వల్ల ఉన్నవమ్మా నా బిడ్డ పున్నపు చంద్రుడు ఉండవు నీ పేరు చంద్రాల దేవని పేరు పెడతాను అన్నడే నా బిడ్డ చంద్రాల దేవి నా బిడ్డ పేరు చంద్రాల దేవని పేరు పెట్టి 7 ఏళ్ల కొడుకు వరహాల రాజును పిలిచి కొడుకా నీ చెల్ల పైలవురా అయ్యా నీ తోడ పుట్టిన నీ చెల్లెల కొడుక నీ చెల్లెలు మనుషుండకుర కొడుక 80 ఆవడవైనా 8 గంటల వడది 90 ఆవడవైన తోడ పుట్టిన తోడు దొరకది చెల్ల దచ్చిన కాడ నీ ప్రాణం తీసుకో నీ ప్రాణం పైన కాడ చెల్లె ప్రాణం తీసుకుంటది సత్య మీరిద్దరు దావాలే బతుకుతే మీరిద్దరు బతకాలరా కొడుకు నీ చెల్ల పైలవానే ఓ దేవుడా బిడ్డను తీసి కొడుకు చేతుల పెట్టిండు కొడుకు వరహాల రాజును తీసుకొచ్చి సుంకరి మల్లయ్య చేతుల పెట్టిండే చేతుల వెళ్తామున్నా మల్లయ్య నువ్వే కొడుకా మల్లయ్య కొడుక సుంకరి మల్లయ్య చదువుకున్న నువ్వే చంపుకున్న నువ్వే నా కొడుకును మాటనకు నా బిడ్డను మాటనకు కొడుక నా ఇంటనే ఉండుండి నా పిల్లల సాదుండ్రి నా పిల్లలు ఏదన్నా పువ్వు చేసిన్నాడు ఎవరి పిండవు ఎవరి కండవాని నా కొడుకు దెబ్బే కొడితే నా బిడ్డలో దెబ్బే కొడితే అవ్వలేని వాళ్ళం మేము నానలేని వాళ్ళం మమ్మల్ని చదువుకున్న సుంకరి మల్లయ్య మమ్ముల కొట్టిండా అని నా పిల్లలు ఏ బాగి చూసుకున్నా ఏ చెరువు చూసుకున్నా మా కన్న గడుపు గడ్డి ఓదరి అయ్యా నీ పిల్లల దారి పెంచి పెద్ద చేస్తా నా కడుపుల పుట్టకున్నా
కొడుకు అనుకుంటా బిడ్డ అనుకుంటా కొడుకు అని పిలుచుకుంటా బిడ్డ అని పిలుచుకుంటా అయ్యా నేను సాదుకుంటా పెంచుకుంటా నాని నా చేతుల చెయ్యి కొడుకా నా కొడుకు నా చేతుల చెయ్యి కొడుకా నా కొడుకు నా మనసు నమ్ముతదిరా మల్లయ్యా నా మనసు నమ్ముతదిరా మల్లయ్యా నారాయణుడా నారాయణ నారాయణుడా నారాయణ రాజన్న మాట లాగే ఓ దేవుడు అయ్యా రాజన్న మాట లాగే ఓ దేవుడా జాలి గుండె తల్లు అనే మల్లయ్యకు జాలి గుండె తల్లు అనే మల్లయ్యకు ఏమిటయ్య రాజవయ్యా రాజవర్యో ఏమిటయ్య రాజవర్యా రాజవర్యా ఎంత మాట పలికినావు ఓ రాజా ఎంత మాట పలికినావు ఓ రాజా బిడ్డలా బిడ్డలాని ఓ రాజా బిడ్డలా బిడ్డలాని ఓ రాజా